안녕하세요, 대대장입니다. 충성. 오랜만에 인사드리는 것 같죠? 11월 달이 가장 바빠요. 오늘 12월 1일인데 경기도 동탄 여기 왕배초 옆에 출장 왔어요. 여기 뭐 한 네 번째? 한 네 번째, 다섯 번째 온 것 같아요. 동탄까지 다 포함하면 이 동네에. 자, 오늘 코반 마스터 690 작업했어요. 뭐 어제 출고된 차인데요, 굉장히 깨끗하고 또 어제 출고했다 보니까 조심스럽습니다. 자, 어제 출고를 하면서 600A를 달고 갔어요. 보여드릴게요. 자, 출입구 들어오자마자 오른쪽에 이렇게 전기 시스템이 다 되어 있습니다. 뭐 무시동 히터에 바닥 난방 뭐 이렇게 다 되어 있다 보니까 굉장히 좋아요. 침실 있고 뭐 식탁 있고 운전석 이렇게 있고 좋습니다. 스마트 TV까지 딱 들어가 있고요. 자, 어제 출고하면서 정운 인산철 타사 배터리 600A 들어가 있어요. 600A 들어가 있고 이곳에 이제 600까지 더 넣을 수가 있어서 600을 더 넣어서 총 1200을 만들었어요. 이제 기존에 이제 출고사에서 물론 다 하고 나오면 좋겠지만 아무래도 가격 차이가 있다 보니까 어제 출고해서 오늘 바로 작업을 했습니다. 자, 600에 600을 더 넣어서 1200이 됐고요. 1200이 됐고 여기에 이제 설정을 좀 바꿔드리고 요거 작업하면서 듀얼 모니터로 작업을 해드렸어요. 기존에 적상계 션트 저항은 여기 있어요. 션트 저항은 이쪽에 있는데 이쪽에서 라인을 두 개를 빼서 모니터를 라인을 이쪽 구멍으로 빼서 요 밑으로 지나갔어요. 여기 손이 살짝 보이긴 하네요. 요 밑으로 지나가서 운전석으로 갔습니다. 그래서 운전석에다가 모니터 이렇게 하나 별도로 설치를 해드렸어요. 이렇게 모터홈 차량들은 듀얼 모니터가 굉장히 편리해요. 왜냐면 운전하면서 주행 충전을 했을 때 얘가 주행 충전에서 이제 충전량이 얼마나 들어오는지, 현재 배터리가 얼마나 있는지 뭐 이런 것들을 보려면 이제 실내에도 적상기가 이제 캠핑 가서 생활을 하면서 이쪽에 필요하지만 주행 중에는 운전석 쪽에서도 좀 보아야 되기 때문에 운전석에서 볼 수 있게 모니터를 듀얼 모니터로 작업을 했습니다. 그리고 배터리 1200 들어갔고요. 뭐 간단하지만 편리한 작업이고요. 새 차라서 조심스러웠어요. 여기 구멍, 차주분께 원래 여기 구멍 뚫는다고 말씀드렸는데 저 개인적으로도 이렇게 새 차인데 구멍 뚫는 거 저는 순정 상태를 좀 훼손하는 걸 저도 개인적으로 안 좋아해요. 그래서 여기다 구멍 뚫으면 얼마나 마음이 아프겠어요. 이 새 차에, 어제 나온 차에 여기다 구멍은 좀 아닌 것 같아서 여기로 선을 겨우 뺐어요. 겨우 빼서 이쪽으로 선을 빼가지고 그렇게 작업을 했습니다. 혹시 차 가격이 얼마인지 아세요? 1억이 좀 안 되는 걸로 알고 있습니다. 아, 요즘 깔끔하고 되게 이쁜데 또 그에 따라 그에 맞게 또 가격이 엄청나네요. 화이트 톤으로 해서 굉장히 깔끔해요. 실내가 조명도 심플하고 굉장히 이쁩니다. 예전에 이렇게 뭐 우드톤의 이 느낌보다 화이트 톤으로 이렇게 돼 있다 보니까 굉장히 실내도 넓고 깔끔하게 좋네요. 바닥도 바닥 난방돼 있어서 되게 좋아요. 따뜻해요. 겨울에 이렇게 작업하면 발 엄청 시려운데 엄청 따뜻합니다. 자, 경기도 동탄에 오랜만에 출장 나와서 영상 찍는 것 같아. 응? 바빠서 찍지도 못했지만 이렇게 오랜만에 또 출장 나온 모습도 보여드리고 이렇게 모터홈들 작업을 하면 듀얼 모니터 말씀하시면 물론 추가 비용이 있긴 하지만 듀얼 모니터로 작업을 해드려요. 그러면 말씀드렸듯이 뭐 굉장히 편리합니다. 주행하면서 또 볼 수 있고 하니까. 기존에 적상기가 있으면 추가로 운전석 쪽으로 하나 빼면 좋죠. 자, 이상 뭐 코반
690 포반 마스터 690 출장 작업을 했습니다. 자, 이상 대대장이었습니다. 충성!